ওই যে তুমি আমারে কেনে তুলরায় ফটো? কেনে তুলরায়? কেনে তুলরায়? তুমি আমারে কেনে তুলরায়? কেনে তুলরায়? আমার পারমিশন নিবা? আমার পারমিশন নিবা? আমি যাচ্ছি তো। তুমি কে? তুমি কে? তুমি দেখো না কেনে? উত্তরে দে বাধ্য নাই। তুমি তো বাধ্য। আমি বাধ্য নাই। আত দিতে কেনে তারে? আত দিলাম কই? তুমি আইও ক্যামেরা ধরলে, তুমি কেনে ধরবা আমার ক্যামেরা? তুমি কেনে ধরবা ক্যামেরা? তুমি আইও আমার ক্যামেরা ধরিলে, কেনে ধরতায়? না, না। তোমার খাই না ফিন্দি তুমি ক্যামেরা ধরলায়। কোন দায়িত্ব? তুমি খাই না ফিন্দি করি। তোমারে আমি কইতাম কেনে কোন দায়িত্ব? না, না, তুমি তুমি কে? তুমি আইও আমার প্রশ্ন করবা কেনে? তুমি ইনো মাতরায় কেনে? তোমারে কেউ কিচ্ছু করনি। তোমারে টেকা দিব না, তারা টেকা দিব নি। আমি তো তোমারে প্রশ্নর উত্তর দিতে বাধ্য নাই। আমি বাধ্য নাই তো। তা তোমার বহুত ফেসবুক এলাই আমরা পিছে পিছে ঘুরে। আমি কিচ্ছু নাই ইনো মাঝে। আমি তোমারে কইলাম তুমি বন্ধ করো। তোমার বাদ দিয়ে কইলাম। তোমারে কইলাম তুমি আমার ধরতে এখানে ক্যামেরা। এখন তুমি ডিস্টার্ব করে না, আইও তুমি ক্যামেরা ধরলে। তুমি যাইও ক্যামেরা ধরলে, তুমি ডিস্টার্ব করে না নি আমারে। তুমি ডিস্টার্ব করে না নি আমারে। তুমি আমারে ধরবে কেনে ক্যামেরা? কারণ দেখলাম একটা ছাগল বাইর হইয়া আইছে। এই ছাগলটা নিশ্চয়ই এখান থেকে পাচার করার সম্ভাবনা ছিল। আপনারা কেনে বাধা দিতেছেন? আপনারা যদি এটা তো আসলে আমি এখন পাবলিক হিসাবে আমার উত্তর দিতে কিছু নাই। আমি কিছু জানি না, কিছু বলে আমি কিছু জানি না। কিন্তু আমার উত্তর দিতে কিছু নাই। এটা তো আমি দেখছিও না কে আনছে, বা আমার কোনো দরকারও নাই, আমার দেখার দরকার নাই। আমি কেন আইছি মাজার পরিদর্শন করতে, আমার তো দেখার দরকার নাই। আর আপনারা আমার ক্যামেরা দিয়েছেন, আমার উত্তর দিতে আর কিছু দরকার নাই। না। কারণ আমি তো কিছু সম্পর্কিত নাই। ওরে রে, ও আন্দাজে আমারে জিগাইরা কিতার লাগি? আপনি ঢুকাইলা দেন, আপনি ইগো পারে দি মনে বাড়ি গেছে। তুমি তো নিশ্চয়ই আছো। ইগু দারোয়ান না নি? কিতা কইতাম, ওগুর পারে দি মনে বাড়াইছে, ওগুর গিয়া জিকাও। জানো নি? তুমি আর হারাইলে তো। হারাইলে কিতা হইছে? তো হারাইছো তো, তোর এটা সঠিক নির্ণয় সঠিক না। দায়িত্ব কে আছে? তুকাইয়া বাইর করো গিয়া। তুমি কইলে। কিতা হারাইতাম আমি? ছাগল কিতা হারাইছো না? হ্যাঁ? দানে ছাগল মাসে দান করছে, এটা বাইরে কিলা? তুমি তুকাই দেখো না, কিলা বার হইছে। আপনি কোন দায়িত্বে আছেন এখানে? আমি কোনো দায়িত্ব নাই। দায়িত্ব নাই নি? তারপরে প্রশ্ন কররা কিতার লাগি? প্রশ্ন করবে, তুমি না হারাইলে তো। হারাইলাম, ও দেখো, বার হয়ে গেছে আবার, ও সাইয়া যদিও লঙ্গরখানায় থাকার কথা ছিল, কিন্তু এখানে দেখা যাচ্ছে এবং সরিয়ে নেওয়ার চেষ্টা করা হচ্ছিল এবং ক্যামেরা দেখে সাথে সাথেই যারা এখানে ছিলেন তারা সরে গিয়েছেন। এই ধরনের এই যে লঙ্গরখানার ভিতরে যে ছাগলগুলো মানুষ দান করে, দূর দূরান্ত থেকে আসে, সেই ছাগলগুলো এভাবেই পাচার হওয়ার সম্ভাবনা থাকে। আপনারা জানেন যে এগুলা তাদের দায়িত্বে আছে, মানুষ আছে এখানে, সিটি কর্পোরেশনের মানুষ আছে, তারা এগুলা দেখবে, ওটা তাদের দায়িত্ব, তারার লোক এখানে আছে কি নাই, ওটা তাদেরকে জানানো দরকার। হ্যাঁ, এখানে যেহেতু আপনি অন্য কাউকে ঘটনাটি দেখেছেন, ছাগলটি বের হয়ে গেল, যে কোনো সময় তো এখান থেকে চলে যেতে পারতো বা কেউ নিয়ে যেতে হ্যাঁ, কেউ নিয়ে যেতে পারলে তো মনে করেন এই দায়ভারটা তো সিটি কর্পোরেশনের উপরে চলে যেত। তাহলে আমি মনে করি তাদের সিকিউরিটি একটা দেওয়া প্রয়োজন ওই জায়গায়, তাদের আরো শক্তভাবে এগুলো মেনটেন করা উচিত। ওইটাই মেনটেন।